ఓం నమో నారాయణ. జై శ్రీకృష్ణ, జయ గోవింద. శ్రీమన్నారాయణంలోని 73వ దశకం మధురానగర యాత్ర. నిశమయ్య తవాధయాన వార్తాం భృశమార్తాః పశుపాల బాలికాస్తాః కిమిదం కిమిదం కథం వితీమాః సమవేతాః పరిదేవితాన్యకుర్వన్ కరుణానిధిరేష నందసూనుః కథమస్మాన్ విసృజేదనన్యనాథాः బత నః కిము దైవమేవమాసీత్ ఇతి తాస్త్వద్గతమానసా విలేపుः. చరమప్రహరే ప్రతిష్ఠమానः సహ పిత్రా నిజమిత్రమండలైశ్చ పరితాపభరం నితంబినీనాం శమయిష్యన్ వ్యముచः సఖాయమేకం. అచిరాదుపయామి సన్నిధిం వో భవతా సాధుమయైవ సంగమశ్రీః అమృతాంబునిధౌ నిమజ్జయిష్యే ధృతమిత్యాశ్వసితావధూరకార్షీः. సవిషాదభరం సయాంచముచ్చైః అతిదూరం వనితాభిరీక్ష్యమాణः మృదు తద్దిశి పాతయన్నపాంగాన్ సబలో క్రూరరథేన నిర్గతో భూः. అనసా బహుళేన వల్లవానాం మనసా చానుగతోధవల్లభానాం వనమార్తమృగం విషన్నవృక్షం సమతీతో యమునా తటీమయాసీః. నియమాయ నిమజ్జవారిణి త్వాం అభివీక్ష్యాధరథేపి గాదినేయः వివశో జని కిన్విదం విభోస్తే నను చిత్రం త్వవలోకనం సమంతాత్. పునరేష నిమజ్జ పుణ్యశాలీ పురుషం త్వాం పరమం భుజంగభోగే అరికంబుగదాంబుజస్ఫురంతం సురసింధౌఘపరీతమాలులోకే. సతదా పరమాత్మసౌఖ్యసింధౌ వినిమగ్నః ప్రణువన్ ప్రకారభేదైః అవిలోక్య పునశ్చ హర్షసింధోః అనువృత్యా పులకావృతో యయౌ త్వాం కిము శీతలిమా మహాన్ బలేయత్ పులకోసావితి చోదితేన తేన. అతిహర్షనిరుత్తరేణ సార్ధం రథవాసీ పవనేశ పాహి మాం త్వం. శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగిరుధ్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని మధురా నగర యాత్ర అను 73వ దశకం సమాప్తం. జై శ్రీకృష్ణ, జై శ్రీమన్నారాయణ, జై శ్రీరామ్.